ఆంధ్ర క్రైస్తవ కీర్తనలు అర్థములు 13వ కీర్తన. నా కాలగతులవి నా చేతులను లేవు, నీవే నా సహాయుడవు. కవి పులిపాక జగన్నాథం గారు. ఈ కీర్తన అర్థాలు మనకు అందించిన వారు డాక్టర్ చొప్పల వనజ గారు. పల్లవి అర్థాలు: నా కాలగతులు, నా జీవిత ప్రయాణపు దారులు లెవి ఏవియును, నా చేతులను నా చేతులయందు, నాదు దేవా నా ప్రభువా, ఎప్పుడు ఎల్లప్పుడు వాని మీద జీవిత గమనములయందు. భావం: నా జీవిత ప్రయాణపు దారులు ఏవియును నా చేతులయందు లేవు. నా దేవా, ఎల్లప్పుడూ ఆ మార్గముల మీద నీకే నిత్యాధికారము కలిగి ఉన్నది. మొదటి చరణం. దనర తనర అతిశయము గొప్పగా సృజించితివి, రూపమును ఇచ్చితివి, పుట్టించితివి. ధరణి భూమియందు మిగుల ఎక్కువ దయచేత కరుణతో. భావం: ఓ తండ్రి, ఈ భూమి మీద నన్ను తల్లి గర్భమున గొప్పగా రూపుదిద్దితివి, మరియు తల్లి కంటెనూ మిక్కిలి కరుణతో నీవు నన్ను చూచితివి. రెండవ చరణం. కూపము బావి నూతి కంటే పెద్దది. పార పరిశీలించి గమనించి, భారం చూచి పారచూచి, గమనించి చూచి. భావం: ఓ దేవా, నేను పాపపు బావి యందు పడినప్పుడు నన్ను గమనించి చేయి చాపి యేసుక్రీస్తుని ద్వారా చక్కగా లేవనెత్తితివి. ఇది చాలును తండ్రి. మూడవ చరణం. శోధింప పరిశీలింప పరీక్షించుటకు. శోభ మంచి, యుక్త సరి అయిన, శోభాయుక్త సాటిలేని గొప్ప దేవ, సొంపుగా చక్కగా సొగసుగా, వానిచే క్రీస్తుతో స్థూల స్థిరమైన. భావం: సాటిలేని ఓ గొప్ప దేవా, సుఖము దుఃఖము అను కాలములను నన్ను పరీక్షించుటకు పంపుచున్నావు. నాకు మంచి కాలమును మరియు స్థిరమైన శక్తిని చక్కగా క్రీస్తు చేత అందజేయుము. నాలుగవ చరణం. సకల అన్ని సకల కాలంబుల భూత భవిష్యత్తు వర్తమాన కాలములయందు లోబడి విధేయుడనై సన్నుతింతు స్తుతించెదను. అకలంకునిగా పవిత్రునిగా నధికాసక్తి అధిక ఆసక్తి మిక్కిలి ఆసక్తితో. భావం: ఓ దేవా, భూత భవిష్యత్ వర్తమాన కాలముల అన్నిటియందు విధేయుడనై నేను చక్కగా నిన్ను స్తుతించెదను, మరియు నన్ను పవిత్రునిగా చేయుమని మిక్కిలి ఆసక్తితో నిన్ను వేడుకొందును. ఈ కీర్తన గానము చేసిన వారు డేవిడ్ సందీప్ పల్లపు. కీర్తన విందాము. నా కాలగతులవి నా చేతులను లేవో, నాదు దేవా, ఎప్పుడు నీకే వాని మీద నిత్యాధికారంబు నిల్చియుండు. తల్లి గర్భంబున ధనర సృజించితివి, ధరణి నన్ను నీవు తల్లి కన్నను మిగుల దయచేత జూచితివి. తండ్రి నన్ను పాపకోపమునందు బడియుండగా నన్ను బారజూచి చేయి చాపి యేసుని ద్వారా చక్కగా తెచ్చితివి. చాలు దేవా. సుఖ దుఃఖ కాలములో శోధింపబంపుదువు, శోభాయుక్త నాకు సుఖము గల్గజేయు సొంపుగవానిచే స్థూల శక్తి. సకల కాలంబుల జక్కగలోబడి
సన్నుతింతో నన్ను అకలంకునిగా చేయు మనోజు వేడుచునుందు నధికాసక్తి నా కాలగతోలేవి నా చేతోలను లేవు నాదో దేవా ఎప్పుడు నీకేవాని మీద నిత్యాధికారంబు నిల్చియుండు.